前年機場集會爆發衝突，兩個人承認暴動，判囚3年9個月。兩個被告社區主任邱文敬同港鐵維修員葉文亮承認前年8月13號喺機場1號客運大樓參與暴動。法官判刑指，當時大批示威者包圍同選委警車，有警員到場驅散，遭到被告等10個人圍毆幾分鐘。 期間有人試圖搶槍，又搶去警棍之後敲打警員頭盔，警員所受嘅威脅較旺角暴動更加迫切。喺機場入面暴動亦都較街頭嚴重，判兩個人監禁3年9個月。同案另外兩個被告非法集結罪成判監13個月。